ಸರ್ವಕಾಮಪ್ರಾಯ ನಮೋ ನಮಃ ವಾಸುದೇವಾಯ ಭಕ್ತಾನಾಂ ಸರ್ವಕಾಮಪ್ರದಾಯಿನಿ. ಶ್ರೀ ವೈಕುಂಠಾನ್ನೈನಾ ವಿಡಿಚಿ ಉಂಡೇಟುವಂಟಿ ಸ್ವಾಮಿ ಶ್ರೀವಾರಿ ಭಕ್ತುಲನ್ನು ನೀಡಲ ವೆನ್ನಂಟಿ ಕಾಪಾಡುತ್ತೂ ಉಂಟಾಡು. ಅಟುವಂಟಿ ಶುದ್ಧ ಸತ್ವಸ್ವರೂಪುಡೈನಟುವಂಟಿ ಶ್ರೀನಿವಾಸುನಿಗೆ ಪ್ರಸನ್ನಮೈನಟುವಂಟಿ ಸೇವ ವಸಂತೋತ್ಸವಂ. ನಿತ್ಯಂ ಶ್ರೀವಾರಿಕಿ ವಸಂತೋತ್ಸವಂ ಚೇಯಿಂಚೇ ಭಕ್ತುಲ ಯೊಕ್ಕ ಜೀವನಂ ಆನಂದಮಯಂಗಾ ಸಾಗುತ್ತುಂದಿ ಅನಿ ಆಗಮಾಲು ಚೆಬುತೂ ಉನ್ನಾಯಿ. ತಾಳ್ಳಪಾಕ ಅನ್ನಮಯ್ಯ ಆ ನಿತ್ಯ ವಸಂತೋತ್ಸವಾನ್ನಿ ಕಲುವ ವಸಂತಂ, ಬಂಗಾರು ವಸಂತಂ, ಕರ್ಪೂರ ವಸಂತಂ, ವೆನ್ನೆಲ ವಸಂತಂ, ಮಂಚಿನೀಳ ವಸಂತಂ, ಕೆಂದಾಮರ ವಸಂತಂ, ಮುತ್ಯಾಲ ವಸಂತಂ, ವಲಪುಲ ವಸಂತಂ, ಕೊಮ್ಮಲ ವಸಂತಂ, ಸಿಗ್ಗುಲ ವಸಂತಂ, ನೆಯ್ಯಪು ವಸಂತಂ, ಪುಪ್ಪೊಡಿ ವಸಂತಂ, ಜವ್ವಾದಿ ವಸಂತಂ ಅನಿ ರಕರಕಾಲ ವಸಂತಾಲನು ತನ್ನ ಸಂಕೀರ್ತನಲತೋ ಅಭಿವರ್ಣಿಂಚಾಡು. ಸ್ವಾಮಿವಾರಿ ಯೊಕ್ಕ ವಸಂತೋತ್ಸವ ವೈಭವಂ ಶ್ರೀಕಾರಂ ಚುಟ್ಟುಕುನ್ನಾಕ ಸ್ನಾನಯೋಗ್ಯಮೈನಟುವಂಟಿ ಸ್ಯಾಟಿಲನ್ನು ಅಲಂಕರಿಂಪಜೇಸ್ತಾರೆ. ಅಲಾ ಸ್ವಾಮಿವಾರು ಪ್ಲೋತ ವಸ್ತ್ರಾಲನ್ನು ಧರಿಸಿದ ತರುವಾತ ಅರ್ಚಕ ಸ್ವಾಮುಲು ಮುಂದುಗಾ ಕ್ಷೀರ ಸ್ನಪನ ಚೇಸೇಟಪ್ಪುಡು ಕ್ಷೀರಸಾಗರ ಸೀನುಡಿಕಿ ಜರಿಗೇಟುವಂಟಿ ಸೇವ ಕದಾ ಅನಿ ಮನಂ ಭಾವನ ಚೇಸ್ತಾಂ. ಸ್ವಾಮಿವಾರಿಕಿ ವೆಂಟನೆ ಶುದ್ಧ ಜಲಂತೋ ಅಭಿಷೇಕಂ ಜರುಗುತುಂದು. ಅಲಾ ಕ್ಷೀರ ಅಭಿಷೇಕಂ ತರುವಾತ ದಧಿತೋ, ಮಧುವುತೋ, ಅಲಾಗೇ ಹರಿದ್ರಾ ಜಲಾದುಲತೋ ಸ್ವಾಮಿವಾರಿಕಿ ಸ್ನಪನ ಜರುಗುತೂ ಉಂಟೆ ಮಧ್ಯಲೋ ಶುದ್ಧ ಜಲಾಲು ಪೂಸ್ತೂ ಉಂಟಾರು. ಆಗಮ ಸಂಪ್ರದಾಯಂಲೋ ತಪನ ತಿರುಮಜ್ಜನಂಲೋ ಚಕ್ಕಟಿ ಜಲಾನ್ನಿ ಕೂಡಾ ವೇಯಾಲಿ ಅನ್ನರು. ಅದು ಎಟುವಂಟಿ ಜಲಮು ಅನಂತೆ ಸೂರ್ಯರಶ್ಮಿ ಸೋಕನಟುವಂಟಿ ಜಲಮು ಅನ್ನರು. ಮರಿ ಸೂರ್ಯರಶ್ಮಿ ಸೋಕನಟುವಂಟಿ ಜಲಂ ಎಕ್ಕಡ ಲಭಿಸ್ತುಂದಿ ಅನಿ ಆಗಮ ವಿಧುಲೈನಟುವಂಟಿ ಮಹರ್ಷುಲು ಆಲೋಚಿಸಿ ನಾರಿಕೇಳಮುಲ್ಲೋ ಉಂಡೇಟುವಂಟಿ ಜಲಮುಲು ಅವಿ ಶುದ್ಧ ಜಲಮುಲು, ಸೂರ್ಯರಶ್ಮಿ ಸೋಕನ ಜಲಮುಲು ಅನಿ ಚೆಪ್ಪಿ ಭಾವಿಸಿ ಜರಿಗೇಟುವಂಟಿ ಅಭಿಷೇಕಂಲೋ ಈ ಪರಮ ಪವಿತ್ರಮೈನಟುವಂಟಿ ನಾರಿಕೇಳ ಜಲಾನ್ನಿ ಕೂಡ ಸಮರ್ಪಿಸಡಂ ಅನೇಟುವಂಟಿದು ಜರುಗುತೂ ಅನ್ನದಿ. ಮೃತಂ ದಿವಿ ಪಾದೋರ್ಧ್ವ ಉದೈತ್ ಪುರುಷ ಪಾದೋಸ್ಯೇಹ ಭವತ್ ಪುನಃ ತೋ ವಿಶ್ವಂ ಯಕ್ರಾಮತ್ ಸಾಶನಾನಶನೆ ಅಭೀಸ್ಮಾತ್ ವಿರಾಟ ಜಾಯತ ವಿರಾಜೋ ಅಧಿಪುರುಷ ಸಜಾತೋ ಅತ್ಯರಿಚ್ಯತ ಪಶ್ಚಾತ್ ಭೂಮಿಮಥೋ ಪುರಃ ಪುರುಷೇಣ ಹವಿಷ ದೇವಾ ಯಜ್ಞಮತನ್ವತ ಸಂತೋ ಅಸ್ಯಾಸೀದಾಜ್ಯಂ ಗ್ರೀಷ್ಮ ಇದ್ಮ ಶರದ್ಧವಿಃ ಸಪ್ತಾಸ್ಯಾ ಸಂಪರಿಧಯಃ ತ್ರಿಸಪ್ತ ಸಮಿಧಃ ಕೃತಾಃ ದೇವಾ ಯದ್ಯಜ್ಞಂ ತನ್ವಾನಾಃ ಅಬಧ್ನನ್ ಪುರುಷಂ ಪಶುಂ ತಂ ಯಜ್ಞಂ ವರುಹಿಷಿ ಪ್ರೋಕ್ಷನ್ನೋ ಪುರುಷಂ ಜಾತಮಗ್ರತಃ ತೇನ ದೇವಾ ಅಯಜಂತ ಸಾಧ್ಯಾರ್ಷಯಶ್ಚ ಜೇ ಸ್ಮಾತ್ ಯಜ್ಞಾತ್ ಸರ್ವಹುತಃ ಸಂಭೃತಂ ಪೃಷದಾಜ್ಯಂ ಅಶೋಗುಸ್ತಾಗುಶ್ಚಕ್ರೇ ವಾಯವ್ಯಾನೋ ಅರಣ್ಯಾನ್ ಗ್ರಾಮ್ಯಾಶ್ಚ ಜೇ ಸ್ಮಾತ್ ಯಜ್ಞಾತ್ ಸರ್ವಹುತಃ ಸಾಮಾನಿ ಜಗ್ನಿರೇ ಛಂದಾಗುಂಸಿ ಜಗ್ನಿರೇ ತಸ್ಮಾತ್ ಯಜುಸ್ತಸ್ಮಾದಜಾಯತ ಅಸ್ಮಾದಶ್ವಾ ಅಜಾಯಂತ ಏಕೇಚೋ ಭಯಾದತಃ ಭಾವೋಹ ಜಗ್ನಿರೇ ತಸ್ಮಾತ್ ಅಸ್ಮಾಜ್ಜಾತ ಅಜಾವಯಃ ಯತ್ಪುರುಷಂ ಯದಧುಃ ಪ್ರತಿಧಾವ್ಯಕಲ್ಪಯನ್ ಕಂ ಕಿಮಸ್ಯ ಕೌ ಬಾಹು ಪಾದಾವುಚ್ಯೇತೆ ಬ್ರಾಹ್ಮಣೋಸ್ಯ ಮುಖಮಾಸೀತ್ ಬಾಹುರಾಜಣ್ಯಃ ಕೃತಃ ಊರುತದಸ್ಯ ಯತ್ ವೈಶ್ಯಃ ಪದ್ಭ್ಯಾಗುಂ ಶೂದ್ರೋ ಅಜಾಯತ ಚಂದ್ರಮಾ ಮನಸೋ ಜಾತಃ ಚಕ್ಷೋಃ ಸೂರ್ಯೋ ಅಜಾಯತ ಮುಖಾದಿಂದ್ರಶ್ಚಾಗ್ನಿಶ್ಚ ಪ್ರಾಣಾದ್ ವಾಯುರಜಾಯತ ಭ್ಯಾ ಆಸೀದಂತರಿಕ್ಷಂ ಶೀರ್ಷ್ಣ
ఉష్ణోద్యౌ సమవర్తత అభ్యాం భూమిర్దిశశ్రోత్రాత్ తథా లోకాగుం అకల్పయన్ వేదాహమేతం పురుషం మహాంతం ఆదిత్యవర్ణం తమసస్తు పారే సర్వాణి రూపాణి విచిత్య ధీరః నామాని కృత్వాభివదను యదాస్తే భాతా పురస్తాద్యముదా జహారా శక్రః ప్రవిద్వాన్ ప్రదిశశ్చ తస్రః అమేవం విద్వాన్ అమృత ఇహ భవతి నాణ్యః పంథా అయనాయ విద్యతే యజ్ఞేన యజ్ఞమయజంత దేవాః తాని ధర్మాణి ప్రథమాణ్యాసన్ దేహనాకం మహిమానః సచంతే యత్ర పూర్వే సాధ్యాః సంతి దేవాః సంభూతః పృథివ్యైరసాచ్చ విశ్వకర్మణః సమవర్తతాధీ తస్య త్వష్టా విదధత్ ద్రూపమేతి తత్పురుషస్య విశ్వమాజానమగ్రే వేదాహమేతం పురుషం మహాంతం ఆదిత్యవర్ణం తమసః పరస్తాత్ అమేవం విద్వాన్ అమృత ఇహ భవతి నాణ్యః పంథా విద్యతేయనాయ ప్రజాపతిశ్చరతి గర్భే అంతః అజాయమానో బహుధా విజాయతే తస్య ధీరాః పరిజానంతి యోనిం మరీచీనాం పదమిచ్ఛంతి వేధసః యో దేవేభ్య ఆతపతి యో దేవానాం పురోహితః పూర్వో యో దేవేభ్యో జాతః నమో రుచాయ బ్రాహ్మయే రుచం బ్రాహ్మన్ జనయంతః దేవా అగ్రే తదబ్రువన్ యస్త్వైవం బ్రాహ్మణో విద్యాత్ తస్య దేవా అసనువశే శ్రీశ్చ తే లక్ష్మీశ్చ పత్న్యౌ అహోరాత్రే పార్శ్వే నక్షత్రాణి రూపం అశ్వినౌ వ్యాత్తం ఇష్టం మనిషాణా సర్వం మనిషాణా సహస్రశీరుషం దేవం విశ్వాక్షం విశ్వశంభువం విశ్వం నారాయణం దేవమక్షరం పరమం ప్రభుం విశ్వతః పరమం నిత్యం విశ్వం నారాయణగుం హరిం విశ్వమేవేదం పురుషస్తద్విశ్వముపజీవతి పతిం విశ్వస్యాత్మేశ్వరగుం శాశ్వతగుం శివమచ్యుతం నారాయణం మహాజ్ఞేయం విశ్వాత్మానం పరాయణం నారాయణ పరం బ్రహ్మతత్వం నారాయణః పరః నారాయణ పరో జ్యోతిరాత్మా నారాయణః పరః యచ్చ కించిజ్జగత్ యస్మిన్ దృశ్యతే శ్రూయతేపి వా అంతర్బహిశ్చ తత్ సర్వం వ్యాప్య నారాయణస్థితః అనంతమవ్యయం కవిగుం సముద్రేంతం విశ్వశంభువం పద్మకోశ ప్రతీకాశగుం హృదయం చాప్యధోముఖం అధో నిష్ట్యావితస్త్యాంతు నాభ్యాముపరి తిష్ఠతి హృదయం తద్విజానీయాత్ విశ్వస్యాయతనం మహత్ సంతతగుం శిలాభిస్తులం బత్యాకోశసన్నిభం తస్యాంతే సుశిరగుం సూక్ష్మం తస్మిన్ సర్వం ప్రతిష్ఠితం తస్య మధ్యే మహానగ్నిర్విశ్వార్చిర్విశ్వతో ముఖః సోగ్రభుక్ విభజన్ తిష్టన్నాహారమజరః కవిః సంతాపయతి స్వందేహమాపాదదలమస్తగం తస్య మధ్యే వన్నిశిఖా అణీయోర్ధ్వా వ్యవస్థితః నీలతో యదమధ్యస్థా విద్యుల్లేఖే వభాస్వరా నీవారశూకవర్త
తన్వీపీతనోపమాశ్రిఖాయా మధ్యే పరమాత్మా వ్యవస్థితః బ్రహ్మా స శివసేంద్ర సోక్షర పరమస్పరాట్ మృతగం సత్యం పరం బ్రహ్మ పురుషం కృష్ణ పింగళం ఊర్ధ్వరేతం విరూపాక్షం విశ్వరూపాయ వై నమః. నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణు ప్రచోదయాత్. నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణు ప్రచోదయాత్. విష్ణోర్నుకం వీర్యాణి ప్రవోచయ్యః పార్థివాని విమమే రజాగుంసి యో అస్కభాయదుత్తరగం సదస్థం విచక్రమాణస్త్రేధోరుగాయో విష్ణోరరాటమసి విష్ణోః పృష్ఠమసి విష్ణోశ్న్యప్త్రేస్థో విష్ణోస్యూరసి విష్ణోర్ధ్రువమసి వైష్ణవమసి విష్ణవే తదస్య ప్రియమభిపాథో అస్యా నరో యత్ర దేవయవో మదంతి గురుక్రమస్య సహి బంధురిత్థా. విష్ణోః పదే పరమే మధ్వ ఉత్సహ విష్ణుస్తవ తే వీర్యాయ మృగాన భీమః కుచరో గిరిష్ఠాః. అదృష్టే దర్శనోత్కంఠ దృష్టే విచ్ఛేదభీరుత నాదృష్టేపి నదృష్టేపి భవతా లభ్యతే సుఖం. ఆర్జిత వసంతోత్సవంలో భక్తులందరూ కూడా స్వామి నిన్ను ఈ స్నపన తిరుమంజనంలో మంగళకరమైనటువంటి ద్రవ్యాలతో అభిషేకిస్తూ ఉంటే దర్శించాం. అదృష్టే దర్శనోత్కంఠ చూడనప్పుడు ఎప్పుడూ ఈ నిత్య వసంతోత్సవ చక్రవర్తిని వీక్షిస్తాము అనేటువంటి బెంగ, చూస్తూ ఉన్నప్పుడు ఎప్పుడు ఈ వసంతోత్సవరాయుని యొక్క దివ్యమైనటువంటి మహోత్సవం పరిపూర్ణమైపోతుందో, స్వామి వెళ్ళిపోతాడో అనేటువంటి ఆవేదన కలుగుతుంది. కనుక సర్వకాల సర్వావస్థల్లో ఆ వసంతోత్సవరాయుడు చల్లని కాంతులీనుతూ శుద్ధ సత్వగుణ సంపన్నుడై దహరాకాశంలో చిన్నొందాలి అని చెప్పి అదృష్టే దర్శనోత్కంఠ దృష్టే విచ్ఛేద భీరుత నాదృష్టేపి నదృష్టేపి భవతా లభ్యతే సుఖం. స్వామి వసంతోత్సవరాయ, మా జీవనాన్ని ఈ తాపత్రయాలను దూరం చేస్తూ చల్లని కాంతులు పంచుతూ నీవు ఎల్లవేళలా మాకు తోడు నీడై ఉండు అని చెప్పి జాలిగుండెల వాడైన ఏడుకొండల స్వామిని వేడుకుంటూ ఉన్నారు. సహస్రధార పళ్ళెంతో ఆ అభిషేకాన్నుంది. తులసి మాలలతో శ్రీభూ సమేతుడైనటువంటి మలయప్ప స్వామి చెన్నొందుతూ ఉన్నారు. తులసి విష్ణుదేవునికి ప్రీతికరమైనటువంటిది, అందుకే విష్ణుప్రియా తులసి అని అన్నారు. స్వామివారికి అనేకమైనటువంటి మూలమూర్తి పూజలలో మనం తులసిని కూడా వినియోగించడం దర్శిస్తాం. స్వామివారికి ఆ సహస్రనామాదులు పూజ అయిన తరువాత ఆ సమర్పింపబడినటువంటి తులసిని శ్రీ మహావిష్ణువు నెత్తిన ఉంచుతారు. అటువంటి స్వామి సహస్రధార పళ్ళెధారలతో తులసి మాలికలతో అత్యంత ప్రసన్నుడై గోచరమవుతూ ఉన్నాడు. స్వామివారికి అమ్మవార్లకు పాదాది శిరసాదిగా చందనాన్ని అలది విలాసంగా రక్తచందనాన్ని నుదుట ఉంచి తిరిగి శుద్ధ జలాలతో స్నపన చేయించిన అర్చక స్వాములు ఎంతటి ధన్యులు. స్వామివారి స్నపన జలాన్ని పూతోభవ అని భక్తులందరిపైన కూడా ప్రోక్షణ చేస్తారు. వసంతోత్సవంలో వివిధ హారతుల మధ్య నిత్య వసంత చక్రవర్తి విలక్షణంగా గోచరిస్తూ తన చల్లని చూపులతో చిరుదరహాసాలతో సకల లోకాలను రక్షించే సుందర దివ్యస్వరూపుడు. సహస్రాక్ష సహస్రపాత్
सभूमिं विश्वतो वृत्वा अत्यदिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उतारतत्त्वस्येषा नः यदन्नेनातिरोहति एतावानस्य महिमा अतोज्यायागुश्च पुरुषः पादोऽस्य विश्वाभूतानि पर्याज्यानन्तरायाय सर्वस्तोमोतिरात्र उत्तममहद्भवति सर्वस्यात्यै सर्वस्यै सर्वमेव तेनाप्नोति सर्वं जयति हरिः ओम्।